హలో అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను సండే స్పెషల్ చికెన్ పులుసు ఎలా తయారు చేయాలో చూపిస్తాను. చాలా ఈజీగా చేసుకోవచ్చండి. చికెన్ పులుసు తొందరగా 5 మినిట్స్లో అయిపోతుంది. అలాగే పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. నేను ఎలా చేయాలో చూపిస్తాను. చికెన్ పులుసుకు కావాల్సిన పదార్థాలు: చికెను 1/2 కిలో తీసుకున్నాను. శుభ్రంగా కడిగి నీళ్ళన్నీ వంపేసుకొని పక్కన పెట్టుకోవాలి. కొబ్బరి పేస్ట్ అండి, 2 పచ్చిమిర్చి ముక్కలు, అల్లం పేస్టు, అల్లము తగినంత తీసుకోవాలి, ఉప్పు తగినంత, కారము తగినంత, టమాటా ముక్కలు, 1 టమాటా ముక్క కట్ చేసి పెట్టుకున్నాను, ఆనియన్స్, ధనియా పౌడర్ అండి, చెక్క, లవంగము, ధనియాలు వేయించి పెట్టుకున్న పౌడరు, కొద్దిగా గరం మసాలా పౌడర్, కొత్తిమీర, తగినంత ఆయిల్. ఇప్పుడు చికెన్కు మసాలాలన్నీ పట్టించుకోవాలి. ముందుగా మనము ఇందులో కొద్దిగా పసుపు వేసుకోవాలి. కొద్దిగా ఉప్పు, కొద్దిగా ఆయిల్, కొద్దిగా గరం మసాలా పౌడర్, కొద్దిగా కారము అన్నీ వేసుకొని బాగా కలుపుకోవాలండి. ఉప్పు, కారము అన్నీ వేసి పట్టించుకుంటే మసాలా అంతా ముక్కకు పడుతుంది. కొద్దిగా అల్లం పేస్ట్ కూడా వేస్తున్నాను. ఇవన్నీ వేసుకొని ఇలా మ్యాగ్నేట్ చేసి పెట్టుకుంటే మసాలా అంతా ముక్క బాగా పడుతుందండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ప్యాన్ వేడి చేశాను. అందులో 3 టేబుల్ స్పూన్ ఆయిల్ వేస్తున్నానండి. ఇందులో 1 కప్పు ఉల్లిపాయలు వేస్తున్నాను. ఇందులో పచ్చిమిర్చి కూడా వేస్తున్నాను. ఒక స్పూను అల్లం వెల్లుల్లి పేస్ట్, ఇప్పుడు ఇందులో కొబ్బరి పేస్టు, ఉల్లిపాయ కొబ్బరి పేస్ట్ చేసి పెట్టుకున్నాను కదా, అది వేసాను. కొద్దిగా సాల్ట్ వేస్తున్నాను. సాల్ట్ వేస్తే త్వరగా మగ్గిపోతుంది. వేగడానికి టైం పడుతుందండి, ఒక 5 మినిట్స్. ఇప్పుడు 1 కప్పు టమోటా వేస్తున్నాను. టమోటా వేస్తే గ్రేవీలా వస్తుందండి, బాగా టేస్టీగా ఉంటుంది. పులుసు కావాలంటే ఖచ్చితంగా టమోటా యాడ్ చేసుకోవాలి. టమోటా, కొబ్బరి 2 ఇవంతా కొంచెం మగ్గనివ్వాలి. ఇక్కడ కొత్తిమీర కూడా వేస్తున్నాను. మసాలా అంతా వేగింది కదా, ఇప్పుడు కలిపి పెట్టుకున్న చికెన్ కూడా ఇందులో వేసేస్తున్నాను.
కొద్దిగా వాటర్ వేసుకోవాలి. కొద్దిగా కారము ఆల్రెడీ వేసాను, తక్కువ అవుతుందని కొద్దిగా వేస్తున్నాను. ఇలా అంతా కలుపుకొని కొద్దిగా వాటర్ వేసుకొని మూత పెట్టేసుకోవాలి. చూడండి, చికెన్ పులుసు ఉడుకుతుంది. మనము పులుసు కాబట్టి ఎక్కువ వాటర్ వేసుకున్నాము. ఇంకా 10 మినిట్స్ పడుతుందండి ఇదంతా ఉడకడానికి. చికెన్ ముక్కలు చపాతీలకు చాలా టేస్టీగా ఉంటుంది. అలాగే రాగి సంగటి, జొన్న రొట్టెలకు కూడా టేస్టీగా ఉంటుందండి. సజ్జ రొట్టె, జొన్న రొట్టెలకు కూడా చికెన్ పులుసు చాలా టేస్టీగా ఉంటుంది. ఉడకడానికి 10 మినిట్స్ పడుతుందండి. ఇప్పుడు మనం మూత పెట్టేసుకుందాము. చూడండి, పులుసు అంతా ఉడికిపోయింది, బాగా దగ్గరకు వచ్చింది. చికెన్ పులుసు రెడీ అవుతుందండి. ఇప్పుడు కొద్దిగా ధనియా పౌడర్ వేస్తున్నాను. కొద్దిగా గరం మసాలా పౌడర్ కూడా వేస్తున్నాను. గరం మసాలా పౌడర్ అయినా వేసుకోవచ్చు, లేదా చికెన్ పౌడర్ ఉంటుంది కదండి, చికెన్ మసాలా పౌడర్ కూడా వేసుకోవచ్చు. రెడీ అయిపోయిందండి చికెన్ పులుసు. చాలా టేస్టీగా ఉంటుందండి ఈ చికెన్ పులుసు. దీన్ని మనము ఒక బౌల్లోకి తీసుకొని సర్వ్ చేసుకుందాం. స్టవ్ ఆఫ్ చేశాను. ఇదంతా బౌల్లోకి తీసుకుంటున్నాను. ఉడికిపోయింది. చూడండి, చికెన్ పులుసు రెడీ అయింది. దీని మీద నేను కొత్తిమీర వేస్తున్నాను. కొత్తిమీరతో గార్నిష్ చేశాను. అలాగే ఒక నిమ్మకాయ కూడా పెడుతున్నానండి. చూడండి, చూడడానికి చాలా బాగుంది చికెన్ పులుసు. దీన్ని మనము రొట్టెలో తీసుకోవచ్చు, జొన్న సంగటి, రైస్లో కూడా బాగుంటుందండి. ఈ పులుసు ఎంతో టేస్టీగా ఉంటుంది. నా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ వెరీ మచ్. మరిన్ని రెసిపీతో మళ్ళీ కలుపుతాం.